হ্যাঁ, ওকে, ওকে। সোজা কথা কইতে গেলে ইলিগেল অ্যাক্টিভিটিস এদিকে একটু একটু, camera not allowed. ও বাবা রে। আমি ভাবছি না ওরকম খতরনাক জাগাত আইয়া পড়মু বুলে। গাইস, এখান থেকে video not allowed. আর এখানে মানে এটা হইতে পারো, ও জিনিসগুলা, এটা হইলো গিয়া কয়লা। ও জিনিসগুলা দেখে একটু আন্দাজা লাগাইলো, মানে একটু আইডিয়া লাগাইলো, মানে কেসটা কিতা হইতে পারে। Hello everybody. তো কেসটা হইছে, আমি এখন আবার যাইয়ার পাহাড়র মাঝে ঘুরাত। আর আরেকটা কেস হইলো গিয়া, ভিডিও বানাই আমি রাখি দিছি অলরেডি, এডিটিং এডিটিং করতে মানে সময় হইছে না, ওটার লাগি আপলোড হইছে না। সো চলো পাহাড়ো যাইতাম। তো কই যাইয়ার আমি কই দিই, আমি যাইয়ার মার্ঘেরিটা, মার্ঘেরিটার থেকে যাইমু। কই যাইমু আমি তোমরারে আস্তে আস্তে কইমু বাকিটা, ঠিক আছে? তো ভিডিওটা দেখতে থাকো। তো এখন আমি যেতে লাগবো মানে ট্রেনে, বাইকে যেতাম না, বুঝছো তো? চলো, চলো। সো, সবুজ হলুদ ক্ষেত আর প্রাকৃতিক সৌন্দর্যে ভরা পরিবেশের আনন্দ নিয়া ছাড়লো আমরার ট্রেন। আর ট্রেনর মধ্যে এরকম একটা ভিড়, মানে কিতা কইতাম, যেলা ইন্ডিয়া আর পাকিস্তানর অই গেছে বিভাজন, আর মানুষ ওপার থেকে ওপারো যাইরা, বুঝছো তো? তার বাদে একটু গেলাম, একটু গিয়া পাইলাম সিট, দেখলাম একটা ছোট্ট ময়না আর ছোট্ট হাসি, তার দেখে এত একটা আনন্দ লাগলো, কি কইতাম তোমরারে। ময়নাটার লগে খেলাধুলা করতে করতে কোন সময় সময়টা পার হইছে একটু বুঝতে পারলাম না। তারপরে পাইলাম স্টেশন, আর স্টেশন পাওয়ার পরে করলো আমরা জাইমবুয়ে ফোন, কইলা কই, আমি কইলাম স্টেশন। তো তাইন কইলা যে তুমি আইও অমুক জায়গাত অটো নিয়া। তো গেলাম আমি অটো নিয়া, তারপরে আইলা তাইন, তান লগে গেলাম আমি স্কুটি। স্কুটি দিয়া বাড়িত যাওয়ার পথে পাইলাম একটা মাজার, আর মারি দিলাম একটুক দোয়া, বলে মালিক ওলা ওলা। আর ছোট্ট নদীর ছোট্ট ব্রিজেদি পার করিয়া পাইলাম আমরা বাড়ি, আর বাড়িত পাইয়া বাড়াইলাম খাওয়া দাওয়া করিয়া বেড়ানিত। So guys, Margherita স্টেশন আইলাম, স্টেশন থেকে জাইমবুর লগে স্কুটিত আমি বাড়িত আইলাম, বাড়ির থেকে বাড়াইছি এখন অল্প জায়গাটা এক্সপ্লোর করতে। সো এখান থেকে দেখো ভিউ, বাপরে বাপ, যেন যাই মোটামুটি পাহাড়, পাহাড় আমি পাই যাই মানে, না আপনি? ও ওদিক থেকে উঠে উঠে আইছি, একদম হেরান হয়ে গেছি, বুঝছো? আর দেখরায় তো একদম পুরা পাহাড়ের উপরে এগুলা ছোট ছোট মানে বাঁশের ঘর, মানে ব্যাম্বু। আর এদিকে ছাগল। ও, চলো আজকে আমি তোমরারে নতুন একটা এক্সপিরিয়েন্স শেয়ার করমু। ওই দেখো একদম পুরা সামনে চা বাগান। আর হো হবাই দিকে মানুষে চান করের, মানে ছড়া, মানে ঝর্ণা, ঝর্ণারে আমরা সিলেটিত কইন ছড়া, না নি? ছড়া না নি? আর ওই যে আমরা, মানে আমার জাইমবু। হ্যাঁ, চলো। এখন একটু ভাল লাগের, কেনে কইছেন? মানে আগে একদম ধুলি ধুলি, ধুলি ধুলি জায়গাত আছলাম, এর লাগি মানে অত একটা ভাল লাগছিল না। কিন্তু এখন একটু ভাল লাগের, মানে কোনো ধুলি উলি নাই, আর খালি মানে একদম পিওর অক্সিজেনটা, মানে পিওর অক্সিজেনটা উপভোগ কররাম, ওটার লাগি ভাল লাগের আর কি। ঠিক আছে। জাইমবু আমার লাগি বহুত কষ্ট করছইন, একটা শট লইবার লাগি বহুত কষ্ট করছইন জাইমবু। Thank you, ধন্যবাদ। দেখরায় নি গাইজ, কি একটা ভিউ, উফ, কি মজা লাগে। আর গাইজ, এখন যে জায়গাত আছি, এই জায়গার একদম সামনে বর্ডার আছে, অরুণাচল বর্ডার। আর ওই যে ওদিকে একটা রাস্তা গেছে, যে রাস্তাটা লংডিং যায়, লংডিং যায় মানে এই রাস্তাটা, বুঝছো তো? আমি ইন ফিউচার যখন আইমু, বাইক নিয়া আইলে তো একদম কইরাম ফুল পাওয়ার এক্সপ্লোর করমু মানে জায়গাগুলা। আর বাইক না নিয়া আইলে করা যায় না আর কি এক্সপ্লোর। তো আইটতে আইটতে তুমি কতক্ষণ করবায়? আরও টাইম নিয়া আইলে আইটতে আইটতেও করা যায়, I mean lift নিয়া নিয়া হিচ হাইক কইরা কইরা। কই যাইরাম আমরা জাইমবু? ও জাইমবু, আমরা কই যাইয়ার? ওকে, ওকে, ওকে। তো এখানে মানে কিছু, এটা কইতাম তো, সোজা কথা কইতে গেলে ইলিগেল অ্যাক্টিভিটিস এদিকে একটু একটু হয় আর কি। তো camera not allowed, মানে ফোন ক্যামেরাও not allowed, বুঝছো তো? ওটার লাগি আমি আগে দিকে গিয়া ভিডিও করতে পারতাম না। আর ওই যে দেখো না, আমি এখন নেট জিও ওয়াইল্ড, যে নেট জিও ওয়াইল্ড ডিসকভারি যেটা দেখি আমরা এখন ওরকম আমরাও করলাম। ও, এটা কিতা গাছ? একদম সলতা গাছের মতন। জঙ্গল লতা হয় না এটা? ও বাবা রে। ও বাপরে, কই আইছি আমরা? হ্যাঁ, কই আইছি? ওরকমও জায়গা থাকে না সংসারও, আনএক্সপেক্টেড মানে। আনএক্সপেক্টেড। আমি ভাবছি না ওরকম খতরনাক জাগাত আইয়া পড়মু বুলিয়া। গাইজ, এখান থেকে video not allowed. আর এখানে মানে কিতা কইতাম আরো, অউ জিনিসগুলা, এটা অইলো গিয়া কয়লা। অউ জিনিসগুলা দেখি একটুক আন্দাজা লাগাইলাও, মানে একটু আইডিয়া লাগাইলাও, মানে কেসটা কিতা অইতে পারে। আমি কইছিলাম তোমরারে illegal activity. So video আমি এখান থেকে অফ করাম। মন চায় অনো বই থাকতাম কোনো। তো গাইজ, আই গেছি একদম পুরা টপর মধ্যে। উফ, আর কিতা কইতাম, পিছন দিকের একবার ভিউটা দেখো না। উফ, কিলা লাগছে এখানে আইয়া? মজা লাগছে না? উঠতে কিলা লাগছে? ভালা লাগছে। ভালা লাগছে। ভালা লাগছে? হেরান অই গেছি একদম, হেরান, হেরান, হয়রান অই গেছি। আরো ওদিকে আছে, মানে এদিকে ভিডিও করতে দিত না, এর লাগি করতাম না। আর গাইস, ওই যে, এই যে এগুলা যে ঘরগুলা দেখা যায়, এগুলা অইলো গিয়া মানে দোকান, এগুলা মানে ঘর না, অ্যাকচুয়ালি দোকান হয়। ওইদিকে একটা ছোট মোটো ঝুপড়ির মতন, এগুলা দোকান। অ্যাকচুয়ালি আজকে রবিবার না নি, মানে সানডে যে, এর লাগি সানডে অফ থাকে, আর বাকি 6 দিন এখানে মানে দোকান থাকে, যত সময় এখানে কাম চলতে থাকে আর কি, বুঝছো না নি? তো আগে দিক থেকে আমি ভিডিও করতে পারতাম না, অনো বন্ধ করি দিয়ার, বাকি সিনেমেটিক শট দিয়া দেখাই আমি তোমরা, সিনেমেটিক শট লইয়া, মানে যতদিন কই আমি অতদিন ভুল কই, সিনেমেটিক শট দিয়া নায়, সিনেমেটিক শট লইয়া দেখাই। Okay, so let's see কিতা হয়। আর ওই যে ওদিকে দেখো না একটু সিনটা দেখানি মানা, বাট আমি দেখাই দিয়ার একটু একটু দেখলাম। আমি দেখলাম যখন তোমরাও দেখতে লাগবো, না কিতা? গাইস, ওই যে ঝাড়ু গাছ, ঝাড়ু, ঝাড়ু, ঝাড়ু গাছ। ঝাড়ুর মেইন ইয়েটা মানে দেখা আমরা, যাচ্ছে না। হ্যাঁ, হ্যাঁ। এনে তো কম কম, হঠাৎ বেশি। এগুলো বেশি, মানে মেইন ওটাই তো হয় না, ফুলঝাড়ু যখন যে, হ্যাঁ? ওটাই হয় ফুলঝাড়ু। ওই যে যেগুলো গাছগুলো ফুলঝাড়ু গাছে। মানে, ওই যে এইগুলো, এইগুলো। গাইস, অখন আই গেছি একদম বেতলা টপো, আর পিছন দিকের ভিউ দেখো, বাবা রে। খালি এখানে একটাই জিনিস খারাপ, কথাটা অইলো গিয়া, এখানে মানে বহুত কিতা কইতাম আরো, মানে সকাল সকাল যাই যে, এ বাবা রে, আর ওই দেখো ভিউ, এই দেখো ভিউ, উফ, কি দারুণ লাগে। This is our Northeast, man. This is our Northeast. As you can see. এটাই আমরার নর্থ ইস্ট আর নর্থ ইস্টের প্রাকৃতিক পরিবেশে ভরা সৌন্দর্য।